రాష్ట్రాల్లో అల్పపీడనం కారణంగా నేడు రేపు అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ కేంద్రం అంచనా వేసింది. ఇవాళ తెలంగాణలోని హన్మకొండ, జగిత్యాల్, భూపాలపల్లి, నిర్మల్, కరీంనగర్, ఖమ్మం, మహబూబాబాద్, ములుగు, నిజామాబాద్, పెద్దపల్లి, సిరిసిల్ల, వరంగల్ జిల్లాలో భారీ నుంచి అతి భారీ వర్షాలుంటాయని పేర్కొంది. అలాగే జనగాం, ఆదిలాబాద్, కరీంనగర్, ఆసిఫాబాద్, మంచిర్యాల్, మెదక్, నల్గొండ, సిద్దిపేట, సూర్యాపేటలో కురుస్తాయని పేర్కొంది. అటు ఏపీలోని విజయవాడ, విజయనగరం, అలాగే అనకాపల్లి, అల్లూరి జిల్లాలో అతి భారీ వర్షాలు కురుస్తాయని పేర్కొంది.